பிரைஸ் த லார்ட். ஆண்டவராகிய இயேசு கிறிஸ்து நாமத்தினாலே உங்களுக்கு எல்லோருக்கும் லிவிங் காஸ்பல் மினிஸ்ட்ரி சார்பாக வாழ்த்துக்களை தெரிவித்துக் கொள்கிறேன். கடந்த ஞாயிற்றுக்கிழமையிலிருந்து நம் தமிழ் ஆராதனை நம்ம துவங்கியுள்ளோம். அது தொடர்ச்சியாக இன்று தினத்திலே நம் எல்லோரும் ஆண்டவரை ஆராதிக்கும்படியாக நம்ம ஒன்று கூடியிருக்கிறோம். வரப்போகிற நாட்களிலும் சரி, நம்முடைய சென்னை பட்டணத்திலும் சரி, தொடர்ந்து ஊழியங்களை செய்ய பேசப்பட்டிருக்கிறோம். நீங்கள் அதற்காக ஜெபித்து கொள்ளுங்கள். எங்களுடைய ஊழியங்களுக்காக தொடர்ந்து நீங்கள் ஜெபித்து கொள்ளுங்கள். ஆண்டவர் கர்த்தர் உங்களை ஆசீர்வதிப்பாராக. நாம் இப்பொழுது நம்ம ஆராதனைக்குள்ளே போகலாம். அதுக்கு முன்னாடி நீங்கள் இருக்கிற இடங்களில் உங்களுடைய வேலைகள் எல்லாம் முடித்து கொண்டு ஆண்டவர் சமூகத்தில் வந்தீங்கன்னா நம்ம எல்லோரும் ஆண்டவரை ஆராதிக்கலாம். தொடர்ந்து ஆண்டவர் உங்களை ஆசீர்வதிப்பாராக. எல்லா கண்களை மூடி நாம் ஜெபிக்கலாம். ப்ரைஸ் த லார்ட். ஹல்லேலூயா. இயேசுப்பா உமக்கு நன்றி ஆண்டவரே. அப்பா இந்த இரண்டாம் ஆண்டவரே ஞாயிற்றுக்கிழமையிலே ஆண்டவரப்பா நாங்கள் தொடர்ச்சியாக ஆண்டவரே கடந்த ஞாயிற்றுக்கிழமையில் ஆண்டவரே லைவ் டெலிகாஸ்டாக ஆண்டவரே நாங்கள் தமிழ் ஆராதனை துவங்கியுள்ளோம் ஆண்டவரே. கடந்த ஞாயிற்றுக்கிழமை கர்த்தர் நீங்கள் ஆசீர்வாதமாக நடத்தி உள்ளீங்க ஆண்டவரே. அதற்காக ஸ்தோத்திரம் ஆண்டவரே. அது தொடர்ந்து இந்த நாளையும் ஆண்டவரே கர்த்தர் நீங்கள் ஆசீர்வாதிங்க. கர்த்தரோட நாமம் மாத்திரமே மகிமைப்படட்டும் ஆண்டவரே. அப்பா அப்பா வரப்போகிற நாட்களையும் ஆண்டவரே சென்னை பட்டணத்தில் நாங்கள் எல்லோரும் ஆண்டவரப்பா ஊழியங்களை செய்ய கர்த்தர் எங்களை பயன்படுத்துவீராக. எங்களுக்கு உதவி செய்யுங்க ஆண்டவரே. அப்பா பாடல் வேளையிலும் செய்தி வேளையிலும் உங்களுடைய நாமம் மாத்திரமே மகிமை வரட்டும். இதை கேட்டுக்கொண்டிருக்கிற ஒவ்வொரு குடும்பத்தில் இருக்கிற ஒவ்வொரு பிள்ளைகள் மேலும் ஆண்டவரே உங்களுடைய மகிமை இறங்கட்டும், உங்களுடைய வல்லமை இறங்கட்டும். கர்த்தர் ஆசீர்வாதங்க பலப்படுத்துங்க. எப்பேற்பட்ட சூழ்நிலையாக இருந்தாலும் ஆண்டவரே கர்த்தர் அவர்களுடைய சூழ்நிலையை மாற்ற நீர் வல்லவராக இருக்கிறீர் ஆண்டவரே. கர்த்தர் கேட்டுக்கொண்டிருக்கிற ஒவ்வொரு பிள்ளைகளும் மகிமை இறங்கட்டும். கர்த்தர் ஆசீர்வாதங்க பயன்படுத்துங்க. எல்லா துதி கனமுமக்கே செலுத்தி இயேசுவின் நாமத்தில் சொல்லி நல்ல பிதாவே அமீன். ப்ரைஸ் த லார்ட். ஹல்லேலூயா. நம் தொடர்ந்து கர்த்தருடைய ஆராதனை பண்ண நம்ம ஆயத்தமாகவும் எல்லா பாடலையும் பாடி கர்த்தர் நாமத்தை மகிமைப்படுத்துவோம். ப்ரைஸ் த லார்ட். எல்லாருக்கும் வணக்கம். ஹல்லேலூயா. எந்தின்னாவில் புது பாட்டு எந்த இயேசு தருகிறார். எந்தின்னாவில் புது பாட்டு எந்த இயேசு தருகிறார். ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். எந்த நாவில் புது பாட்டு எந்த இயேசு தருகிறார். எந்த நாவில் புது பாட்டு எந்த இயேசு தருகிறார். பாவ இருள் என்னை வந்து சூழ்ந்து கொள்கையில் தேவனவ தீபமாய் என்னை தேற்றினார். பாவ இருள் என்னை வந்து சூழ்ந்து கொள்கையில் தேவனவ தீபமாய் என்னை தேற்றினார். ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். இந்த நாவில் புது பாட்டு இந்த இயேசு தருகிறார். இந்த நாவில் புது பாட்டு இந்த இயேசு தருகிறார். வாதை நோய் வந்த போது வேண்டல் கிட்டிட்டார். பாதை கட்டி துன்பம் எல்லாம் நீக்கி மிட்டிட்டார். வாதை நோய் வந்த போது வேண்டல் கிட்டிட்டார். பாதை கட்டி துன்பம் எல்லாம் நீக்கி மிட்டிட்டார். ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். இந்த நாவில் புது பாட்டு இந்த இயேசு தருகிறார். இந்த நாவில் புது பாட்டு இந்த இயேசு தருகிறார். ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன் உயிருள்ள நாள் வரையில். ஹல்லேலூயா. ஆனந்தம் கொள்வேன் அவரை நான் பாடுவேன்.
Praise the Lord. Hallelujah. Hallelujah. இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பனமம் இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பனமம் பாவத்தை போக்கும் பயமதை நீக்கும் பாவத்தை போக்கும் பயமதை நீக்கும் பரம சந்தோஷம் பக்தரு களிக்கும் பரம சந்தோஷம் இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பநாமம் உம்மை இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பநாமம் பரிமள தைலமம் இயேசுவின் நாமம் பரிமள தைலமம் இயேசுவின் நாமம் பாரிங்கு வாசனை வீசிடும் நாமம் பாரிங்கு வாசனை வீசிடும் நாமம் இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பநாமம் உம்மை இயேசுவின் நாமம் இனிதன நாமம் இனையில்ல நாமம் இன்பநாமம் வானிலும் பூனிலும் மேலன நாமம் வானிலும் பூனிலும் மேலன நாமம் வானதி வானவர் இயேசுவின் நாமம் దేవుని పరిశుద్ధ నామమునకు స్తోత్రములు కలుగును గాక అందురగ్య యేసుక్రీస్తు నామమునాలే వాల్తులు తెలియజేయుకొలుగురం తమే ప్రాంత ప్రజలందరికీ మా హృదయపూర్వక వందనాలు తెలియజేస్తున్నాం తమిళగ మక్కలకు మనమానంద వాల్తులు తెలియజేయుకొలుగరే దేవుని వాక్య ధ్యానము నిమిత్తమై చిన్న ప్రార్థన చేద్దాం వసనతే ధ్యానికు ముంబాగ ఒక సిరు జపతే పనలం మహా పరిశుద్ధుడా ప్రేమగల మా తండ్రి అన్బాన దేవునే జీవముగల మా ప్రభువా జీవనుల్ల దేవుని సర్వశక్తి కలిగిన దేవా స్తోత్రములు చెల్లిస్తున్నాం సర్వవల్లముల దేవుని ఒక నంద్రి చెల్లుతుగిరం మీ వాక్యము ద్వారా మాతో మాట్లాడి బలపరిచి దీవించమని ముడి వసతి మూలం ఎంగ్లోడి పేసి ఎంగ్లి ఆశీర్వదించుమడియాగ యేసుక్రీస్తు నామములో ప్రార్థన చేయుచున్నాం మా పరమ తండ్రి యేసు నామమున చెప్పుకొని నల్ల పితావే ఆమేన్ ఆమేన్ హల్లెలూయా హల్లెలూయా ప్రభునందు ప్రిలారా అన్బాన సగోదర సగోదరిగలే పరిశుద్ధ గ్రంథములో నుండి పరిశుద్ధ వేదాగమతిలిరుంది పేతురు మొదటి పత్రిక ఒండ్రు పేదురు ఐదవ అధ్యాయం నాలుగవ వచనం చదువుకుందాం ఐదవ అధికారం నాలుగవ వచనతే పడికలాం ప్రధాన కాపరి ప్రత్యక్షమైనప్పుడు మీరు వాడబారిని మహిమ కిరీటమును పొందుదురు అప్పటి సేదాల్ ప్రధాన మేపర్ వెలిపడుంబోదు మహిమయుల్లాద వాడాద కిరీటతే పెరువీర్గల్ దేవుని తన వాక్య భాగం దీవించును గాక ఆండవరు ఇంద వసనతే ఆశీర్వదిపారాగ ప్రభునందు ప్రియమైన సహోదరి సహోదరులారా ఈ నన్ను సహోదరునే సహోదరిగలే మనం చదువుకున్న దేవుని వాక్య భాగములో నాం పడిత ఇంద వసనతిని బడి ప్రభువైన యేసు క్రీస్తు వారి యొక్క రెండవ రాకను గురించి తెలియజేయబడుతున్నది ఆండవరాగి యేసు క్రీస్తుని ఇరునాం వరుగై కురితు సొల్లబడిగిరదు యేసు క్రీస్తు వారి లోకానికి మరలా ప్రత్యక్షం కాబోతున్నారని దేవుని వాక్యం తేటగా తెలియజేయుచున్నది ఆండవరాగి యేసు క్రీస్తు ఇరునాం వరుగై కాగ వరపోరా అని చెల్లి ఈ వసనం మనకు తెలియబడుతుంది యేసు క్రీస్తు వారు మనకు మంచి కాపరే ఉన్నారు యేసు క్రీస్తు నమకు నల్ల మేపరా ఇరకరారు యేసు క్రీస్తు వారు మనకు ప్రాణం పెట్టిన కాపరిగా ఉన్నారు
యేసు క్రీస్తు నమకాగ జీవుని కొడుతే మేపురా ఇరుకరారు యేసు ఆత్మల కాపరిగా దేవుని వాక్యం తెలియజేయుచున్నది యేసు క్రీస్తు ఆత్మాకల రక్షకర మేపురా ఇరుకరారు ఆయన ప్రధాన కాపరిగా దేవుని వాక్యం తేటగా తెలియజేయుచున్నది అవర్ ప్రధాన కాపరియగ మేపురాగ వసనం నాకు తెలియపడుతుగిరది ప్రధాన కాపరిగా యేసు ప్రత్యక్షం కాబోతున్నారు ప్రధాన మేపురాగ యేసు క్రీస్తు వెలిపడ పోగిరారు ఆయన ఎందుకు ప్రత్యక్షం కాబోతున్నారు అనగా అవర్ ఏన్ ప్రధాన కాపరియ ప్రధాన మేపురాగ వెలిపడ పోగిరారు ఎంద్రాల్ ప్రభువైన యేసుక్రీస్తు వారి లోకమునకు మొదటిగా ప్రత్యక్షమైన సందర్భాన్ని గమనిస్తే అండూరాగ యేసుక్రీస్తు మొదలమాగ మొదలం వరకే ఏన్ వెలిపడ్డారు అంటే పాకుంబొలుదు చదవబడిన వాక్య భాగములో ఈ ప్రత్యక్షత రెండవ రాకను గురించి తెలియజేయుచున్నది మనం పడిత ఇంద మొదల్ వసనం రెండవ వరకేకు వెలిపడతబడుగిరది యేసుక్రీస్తు వారు మొదటిగా ప్రత్యక్షమయ్యారు యేసుక్రీస్తు మొదలమాగ వెలిపడ్డారు ఆయన ఏ విధంగా ప్రత్యక్షమయ్యారనగా ఆరు ఎంత విధమై ఇంద ఉలగతిలో వెలిపట్టారென்றால் దేవుని వాక్యం ఇలాగ తెలియజేయుచున్నది ఆండ్రుడి వసనం ఇవ్వాలి సొలిగిరదు తిమోతి మొదటి పత్రిక 3వ అధ్యాయం 16వ వచనములో తిమోతి ఎలుదన నిరుభం 1 తిమోతి 3వ అధ్యాయం 16వ వసనం తిమోతి మొదటి పత్రిక 3వ అధ్యాయము 16వ వచనములో ఇలాగ తెలియజేయబడుతున్నది 1 తిమోతి 3వ అధ్యాయం 16వ వసనం ఈ విధమై సొలిగిరదు నిరాక్షేపముగా దైవభక్తిని గూర్చిన మర్మము గొప్పదయున్నది ఆయన సశరీరుడిగా ప్రత్యక్షుడాయను ఆత్మ విషయమున నీతిపరుడని తీర్పు నొందెను దేవదూతలకు కనబడెను రక్షకుడని జనములలో ప్రకటించబడెను లోకమందు నమ్మబడెను ఆరోహణుడై తేజోమయుడయ్యను అంద్రియం దేవభక్తికురియ రహస్యమాన యావరం ఒప్పుకొలుబడియే మగామేన్మయుల్ల దేవుని మాంసత్తిలే వెళ్ళిపట్టార్ ఆవిలే నీతిల్లవరెన్று విలంగపట్టార్ தேவதுரால் காணப்பட்டார் புறஜாதியிலிருந்து பிரசங்கிக்கப்பட்டார் உலகத்தில் விசுவாசிக்கப்பட்டார் மகிமையிலே ஏறெடுத்துக் கொள்ளப்பட்டார் தேவனுக்கு ஸ்தோத்திரம் கலகுன காக்க ஆண்டவருக்கு மகிமை உண்டாவதாக சதபடின வாக்கிய பாகமலோ நாம் படித்த இந்த வசனத்தின்படி இயேசு கிறிஸ்து வாரி சிலுவ மரணம் பலியாகம் புனருத்தானம் தெளிச்சேபடுத்துனது இயேசு கிறிஸ்துவின் சிலுவை மரணம் உயிர்த்தெழுதல் இரண்டாம் வருகை பத்தி சொல்லப்படுகிறது இயேசு பிரபார் எందుకు ఈ లోకానికి ప్రత్యక్షమయ్యారని தேவుని வாக்கியம் தேட்டగా తెలియజేస్తున్నది ஏன் இயேசு கிறிஸ்து இந்த உலகத்துக்கு வந்தாரென்று இந்த வசனம் தெளிவா நமக்கு விளங்கப்படுகிறது லோகములో జన్మించిన ప్రతి మానవుడు కూడా పాపియై ఉన్నాడు இந்த உலகத்திலே பிரவேசிக்கப்பட்ட ஒவ்வொரு மனிதனும் పాపத்தில் இருக்கிறான் ఏ భేదము లేదు అందరూ పాపం చేసి దేవుడు అనుగ్రహించిన మహిమను పొందలేకపోతున్నారని దేవుని వాక్యం తేటగా తెలియజేస్తున్నది ఎంద వేదంగలాలు మనిదనుడి పాపంగల్ మన్నికపడ முடியாதென்று వేదం சொல்கிறது ఏలేనగా పాపములతో జీతో మరణము ఆయన కృపావరము మన ప్రభువైన క్రీస్తు యేసునందు నిత్య జీవమని దేవుని వాక్యం తేటగా తెలియజేస్తున్నది పాపత్తిన్ సంబలము మరణమెంటూ నాకు వేదం சொல்கிறது యేసు ప్రభువారు మన కొరకు ప్రత్యక్షమయ్యారు యేసుక్రీస్తు నమకాగ ఇంద భూమిలో వెలిపట్టారు ఆయన సర్వలోకము కొరకు వారి పాపములను తీసివేయడానికి మొదటిగా ప్రత్యక్షమయ్యారు అవరు ఉలగతిల ఇక్కడ సర్వ ఎల్లా మనిదనకాగం పాపంగలే మన్నికుంబడియా ఇంద ఉలగతిల వెలిపట్టారు కన్యమరియ గర్భము ద్వారా యేసు ప్రభు ఈ లోకములో ఉద్భవించారు అవరు కన్యమరియ వైట్రిలే పరిశుద్ధమై ఇంద భూమిలో వెలిపట్టారు ఆయన 33.5 సంవత్సరాలు ఈ లోకములో జీవించారు అవరు 33 వరుడాలంగా ఇంద ఉలగతిలే వాళ్ళారు యేసుప్రభువారు 33వ సంవత్సరముల వయసులో యేసుక్రీస్తు 33 ఏడి వరకు వయదలే యెరూషలేము గవని వెలుపల గొల్గొతా కొండపై యెరూషలేము కొల్గయా మలయిలే ఆయన మనందరి కొరకు ప్రసర్వ మానవాళి పాపములను తీసివేయడానికి ఆయన కల్వరి శిలువలో తన రక్తాన్ని చిందించి తన ప్రాణాన్ని ధారపోసి మనందరి కొరకు ఆయన శిలువలో మరణించి చనిపోయి సమాధి చేయబడి తిరిగి లేచి పరలోకానికి ఆరోహణమయ్యారు అవర్ నమకాగ నమ్ముడే పాపంగలే మన్నిక కల్వారిసిలే నమకాగ మరితు మూడవ నార్ వీర్తిలిందు మగిమేలే పరలోకత్తుకు ఎడుకపట్టుల్లారా ఇరుకరార్ కాబట్టి దేవుని వాక్యం ఏమని తెలియజేస్తుందంటే యేసు ప్రభువారు సర్వ సాధారణమైన శరీరముతో మొదటిగా ప్రత్యక్షమయ్యారు ఆగల్ వేదం சொல்கிறது యేసుక్రీస్తు మొదలులే మాంసత్తిలే భూమిలో వెలిపట్టారు చనిపోయి సమాధి చెబడి తిరిగి లేచి పరలోకమునకు ఆరోహణమయ్యారు అవర్ మరితు అడగం పన్నపట్టు మూడవ నార్ వీడిలిందు పరలోకత్తుకు ఎడుతుకొల్లపట్టారు ఆయన చిందించినటువంటి రక్తము ద్వారా సర్వ మానవాళికి పాప విముక్తి కలుగుతుంది అవర్ సిందపట్ట రక్తతాలే మనిదనుడి శాపంగల్ మన్నికపడగిరదు మనుషులకు పాపం తీసివేయడానికి ఈ లోకములో ఏ ఔషధము లేదు మనిదనుడి పాపంగల్ మన్నిక ఇంద ఉలగతిల ఎంత ఒక కార్యం ఇల్లై క్రీస్తు పూర్వం జీవించిన భక్తులందరూ కూడా సర్వసాధారణమైన బలులర్పించి తాత్కాలికంగా పాపక్షమాపణ పొంది వారు క్రీస్తునందు క్రింద విశ్వాసం ఉంచి వారి జీవితాలు ముగించుకొని పాతాళంలో చేర్చబడ్డారు పలయర్పాటిలే క్రీస్తువర్గల్ తమ పాపంగలి నివృత్తి చేయ విలంగలి బలి కొడతార్గల్ అది తార్కాలికమైన బలియా ఇరుందది యేసుక్రీస్తు వారు సిలువలో చనిపోయి ఆయన పాతాళమునకు వెళ్ళి వా చనిపోయినటువంటి భక్తుల యొక్క ఆత్మల యొద్ద మూడు దినములు వారితో ఉండి
ఆయన పునరుద్ధానుడై తిరిగి లేచేటప్పుడు చెరణ చెరగా తీసుకుని పోయినని దేవుని వాక్యం తేటగా తెలియజేస్తున్నది. యేసుక్రీస్తు మరితు అవరు అందరంగ వాళ్ళకి జీసస్ ప్రైజ్ ది లార్డ్. యేసుక్రీస్తు మరితు అవరు యేసు ప్రభు సర్వ మానవాళి కొరకు చనిపోయి సమాధి చేయబడినప్పుడు యేసుక్రీస్తు ఉలగతిల ఎలా మనిద కులతకాగ రక్తతే సింది మరితు సమాధి చేయబడ్డ నేరతలే యేసు శరీరము సమాధిలో ఉంచబడి ఉన్నది. యేసువిన్ శరీరం కలరిల వైకపట్టుల్లది. యేసు యొక్క ఆత్మ భూమి క్రింది భాగములో పాతాళమునకు వెళ్ళెను. అనాల్ యేసునుడు ఆత్మ పాదాలతలు కొండిపోయి పాతాళములో పాత నిబంధన కాలములో ఉన్నటువంటి భక్తుల యొక్క ఆత్మల దగ్గరకు యేసు ప్రభు వారు వెళ్ళి ఉన్నారు. పాదాలతులిరుంద పళ ఏర్పాటిన భక్తర్గల్ ఎల్లారుకుం ఆండవరుడియ సువిశేషతే సొల్లి అవడే పావంగల్ ఎల్లాం నివిత్తి సేదార్. మూడు దినములు వారితో కూడా ఉండి యేసు ప్రభు వారు ఆదివారం తెల్లవారుజామున పునరుద్ధానుడయ్యారు. మూడు నాట్కల్ అవరోడు ఇరుందు మూడాం నాల్ ఞాయిత్రుకిలమై అవరు ఉయిర్తులందా ఇరుకరార్. ఆయన తిరిగి లేచినప్పుడు చెరగా తీసుకుని పోయినని దేవుని వాక్యం తేటగా తెలియజేయుచున్నది. అవర్ ఉయిరోడు ఎలుంద పొలుదు తమ శరీరతోడు ఎలుందు మగిమేలే భూ పరలోకత్తుకు ఎడుతుకొల్లపట్టారు. ఎఫెసీ పత్రిక 4:8 ఎఫెసీ పత్రిక 4:8 అందుచేత ఆయన ఆరోహణమైనప్పుడు చెరను చెరగా తీసుకుని పోయినని తెలియచేయుచున్నది. ఎఫెసీ పత్రిక 4:8 చెరను చెరగా తీసుకుని పోయాను అని చెప్పి దేవుని వాక్యం తేటగా తెలియజేస్తున్నది. అవడి శరీరం పరలోకత్తుకు ఎడుతుకొల్లపడ్డది అంటే వసనం చెల్లగ్రదు. పాత నిబంధన కాలంలో భక్తుల యొక్క ఆత్మలను ఆయన పరలోక పరదేశులో ఉంచి తండ్రి యొక్క ఆశీర్వాదములు పొందుకొని పరిశుద్ధాత్మని ఈ లోకమునకు పంపించున్నారు. పలయేర్పాటின் பக்தர்கள் எல்லாமே அவருடைய சரீரங்கள் எல்லாம் தற்காலிகமாக பாதாளத்தில் வைக்கப்பட்டது. இயேசு கிறிஸ்து உயிர்த்தெழுந்த பொழுது அவரோடு பரதேசிலே எடுத்துக்கொள்ளப்பட்டது. பரதேசில் தற்காலிகமாக வைக்கப்பட்டுள்ளது. கிறிஸ்து சிலுவை மரணமுதோ லோகால விபசன ஜரிగినట్లుగా చూడగలం. இயேசு கிறிஸ்துவின் சிலுவை மரணம் மூலமாய் மனித குலத்துக்கு நன்மை உண்டானது என்று நாம் எல்லாம் பார்க்கிறோம். கிறிஸ்து சிலுவை மரணம் నుండి చనిపోయిన వారి భక్తుల యొక్క ఆత్మలు పరలోక పరదేశనకు చేర్చబడుచున్నవి. క్రీస్తువిన్ పళయ ఏర్పాటిన భక్తులుడి శరీరంగల్ ఎల్లామే పరదేశ ఎడుతుకొల్లపడిదని మనం పార్కిరోం. పాపములో ఉండి పాపములో జీవించి పాపములో చనిపోయిన వారి ఆత్మలు పాతాళమునకు చేర్చబడుచున్నవి ధనవంతుడున్న స్థలములో. పళయ ఏర్పాటిల్ ఇక్కడ ఎల్లా పావిలుడి శరీరంగలమే పాతాళతల వైకపట్టిరుకరదు. అది న్యాయతీర్పుగా కాతపట్టిరుకరదు. యేసుక్రీస్తు వారు ప్రత్యక్షం కావడంలో ఒక ప్రాముఖ్యమైన ఉద్దేశం ఉన్నది. యేసుక్రీస్తు మగిమేలే వెలిపడ ఒక ప్రధానమైన నోకం ఉండి ఇరుకిరదు. ఆయన ప్రత్యక్షమైనటువంటి విషయాన్ని మనం గమనిస్తే అవరు ప్రధానమాగ వెలిపడిగిన కార్యం నాం పార్పమానాల్ యోహాను మొదటి పత్రిక 3:5 ఇలాగు రాయబడి ఉన్నది. యోహాను 3:5 ఇప్పుడే చూడబడిగిరదు. పాపములను తీసివేయుటకై ఆయన ప్రత్యక్షమాయనని మీకు తెలియను, ఆయన ఎందు పాపమేమయూ లేదు. అవర్ నమ్ముడియ పాపములై సుమందు తీర్క వెలిపట్టార్ ఎందు అరివీర్గల్. అవరిడతలే పాపం ఇల్లై. లోకమంతా కూడా గ్రహించవలసిన ప్రాముఖ్యమైన విషయం, ఉలగతిల ఇక్కడ ఒవ్వొరు మనిదనం యోసిక వేండి ఒక విషయం, యేసుక్రీస్తు వారు ఈ లోకములో ప్రత్యక్షం కావడంలో ఒక ప్రాముఖ్యమైన ఉద్దేశం ఉన్నది. యేసుక్రీస్తు ఇంత ఉలగతికి వర ఒక ముఖ్య నోకం ఇరుకిరదు. మనుషులందరూ కూడా పాపములో పుట్టి పాపములో జీవిస్తూ పాపములను చనిపోతున్నారు. మనిదర్గల్ ఎల్లామే పాపత్తుల పిరందు పాపత్తుల వాళ్ళు పాపత్తుల మరికిరార్గల్. వాళ్ళ పాపములను తీసివేయడానికి యేసుక్రీస్తు ప్రత్యక్షమయ్యారు. అవుడి పాపంగల్ ఎనుంది ఎడుతూ పోడ అవర్ పాపంగల్ మన్నికతాన్ యేసుక్రీస్తు భూమిలో వెళ్ళిపట్టారు. ఇది యేసు మొదటి రాకడలో జరిగినటువంటి ఒక అద్భుతమైన సంఘటన. ఇది యేసువిన్ ముదలాం వరుగులే నడంద ఒక సంభవమా ఇరుకిరదు. పాపములను తీసివేయడానికి లోకములో మరి ఏ ఔషధమును లేదు. పాపంగలే మన్నిక ఇంత ఉలగతిలో ఎంత ఒక కార్యం ఇల్లై. లోకములో జరుగుతున్నటువంటి పుణ్యకార్యాలు దాన ధర్మాలు తపాలు జపాలు వలన పాపములు తీసివేయడానికి వీలు లేదు. ఇంత ఉలగతిలో నమ్మ సెలుతుగిర పుణ్యంగంలో సరి ధర్మంలో సరి ఇదెల్లామే మనిదనుడి పాపంగలే మన్నికపడ ముడియాదు. యేసుక్రీస్తు వారి రక్తం ఒక్కటే పాపము తీసివేయగలిగిన శక్తి కలిగినటువంటి కార్యమై ఉన్నది. మనిదనుడి పాపంగలే మన్నిక యేసుక్రీస్తు రక్తం మాత్రమే సిందపట్టుల్లదు. అది మాత్రమే పాపంగలే మన్నికపడ ముడియం. లోకములో ఉన్న ప్రతి మనిషిని కూడా దేవుడు పిలుస్తున్నాడు. ఉలగతిలో ఇక్కడ ఒవ్వొరు మనిషిని యేసుకు సొల్లుగిరార్. భూదిగంతమల నివాసులారా నా వైపు చూచి రక్షణ పొందుడి. నీళ్ళెల్లోరు మనం తిరుమంగల్ పరలోక రాజ్యం సమీపారు చొల్లిగిరారు.
ప్రయాసపడి భారం మోసుకున్న సమస్త జనులారా నా యుద్ధకు రండి, నేను మీకు విశ్రాంతిని కలగజేస్తానని ప్రభు చెప్తున్నారు. వరుతపట్టు భారం సుమకులే నీ ఎల్లోరి నిడతల వారంగల్ నాన్ ఉంగలకు ఇలైపారుదల్ తరువెంటి యేసు சொல்லுகிறார். లోకములన ప్రతి మనిషి కూడా ప్రభువైన యేసుక్రీస్తు వారి దగ్గరికి వచ్చి ఉలగతిల ఇక్కడ ఒவ்வொரு మనిషిం యేసు నిడతల వంది ప్రభువా నేను పాపిని నన్ను క్షమించమని చెప్పి పశ్చాత్తాపపడినప్పుడు ఆండూరే నాన్ పావి ఎన్ పావంగలే మన్నియం ఎందు చెల్లుబొల్లదు పాపినని గ్రహించి మన పాపముల విషయమై పశ్చాత్తాపపడినప్పుడు తన్ పావి ఎన్ రుణుంది తన్నడే పావంగలే అరికి చేయుబొల్లదు దైవ చిత్తానుసారమైన దుఃఖము రక్షణార్థమైన మారు మనసును కలగచేయనని వ్రాయబడి ఉన్నది. ఆండూరు అంత పావంగలే అరికి చేయుబొల్లదు ఆండూరు పావంగలే మన్నిత్తు రక్షిక వల్లవరా ఇక్కరార్. మన పాపములు మనం ఒప్పుకునే ఎడల ఆయన నమ్మదగిన వాడును నీతిమంతుడు గనుక ఆయన మన పాపమును క్షమించి సమస్త దుర్నీతి నుండి మనలను పవిత్రులుగా చేయనని రాయబడి ఉన్నది. ఉన్మయాగ నమ్ముడే పాపంగలే ఆండూరు సమూహత్తు అలికి చేయబొల్లదు அவர் మన్నిక వల్లవరా ఇక్కరార్. அவர் நம்மை பரிசுத்தமாய் மாற்ற சர்வவல்லமுள்ள தேவனா ఇక్కరార్. యేసు రక్తం మాత్రమే ప్రతి పాపిని పవిత్రంగా చేస్తుంది. యేసుక్రీస్తు రక్తం మాత్రమే మనిదిని పాపத்திலிருந்து విడుదలయాக்க முடியும். యేసు రక్తమే ప్రతి మనిషిని నీతిమంతులుగా తీరుస్తుంది. యేసువின் రక్తం మాత్రమే మనిదిని నీతిమంతుడై మార్చ முடியும். యేసు రక్తమే ప్రతి మనిషిని పరిశుద్ధులుగా చేస్తుంది. యేసువின் రక్తం మాత్రమే మనిదిని పరిశుద్ధమై మార్చ முடியும். కాబట్టి ప్రభువైన యేసుక్రీస్తు వారి లోకములో ఉన్నప్పుడు ఆగయా యేసుక్రీస్తు భూమిలో ఇరుక్కుబొల్లదు శాస్త్రుల ఎదుటను పరిశీల ఎదుటను ధర్మశాస్త్ర ఉపదేశకుల ఎదుటను సదుసారి ఎడతులు పరిశీల ఎడతులు నాలో పాపం ఉన్నదని మీలో ఎవడు స్థాపించగలడని యేసు గొప్ప సవాల్ చేసి చెప్పారు. ఎన్నడతుల పాపతి పాపతి కాటిరు యార్ ఎందు యేసు ఛాలెంజా சொல்லுகிறார். ఎడతుల ఆయన జన్మలో గాని క్రీలలో గాని నడవడలో గాని పాపం లేదు. యేసుడియ వాల్కిలో సరి అవర్ పాపం చేయాద శుద్ధ కనరా ఇక్కరా. యేసు పరిశుద్ధుడై ఉన్నారు. యేసుక్రీస్తు పరిశుద్ధుడా ఇక్కరా. యేసు నీతిమంతుడై ఉన్నారు. యేసుక్రీస్తు నీతిమంతుడా ఇక్కరా. యేసు సత్యవంతుడై ఉన్నారు. యేసుక్రీస్తు సర్వవల్లముల్లవరా ఇక్కరా. ఆయన దేవుని గొర్రె పిల్లగా ఉన్నారు. అవర్ దేవునిడి ఆటుకుట్టియావా ఇక్కరా. సర్వ మానవాళి కొరకు సదాకాలం నిలిచి ఒక బలిని అర్పించారు. సదా ఎల్లా మానవ కులతుకాగ అవర్ బలి సలిత వల్లవరా ఉన్నారు. కాబట్టి యేసునందు ప్రతి పాపి రక్షణ పొందడానికి వీలు కలుగును. ఆగయా యేసుక్రీస్తుడిలే పాపத்திலிருந்து మనందరి మొదలుకు మీరు ఒప్పుకొల్లు బొలుదు அவர் పాపங்களை மன்னிக்கிறார். మాత్రమే కాదు ప్రభువైన యేసు ప్రత్యక్షం కావడంలో రెండవ కారణం అది మాత్రం కడియాదు యేసుక్రీస్తు వెలిపడ ఆయన భూమిలో రెండవ కార్యం என்னென்றால் యోహాను మొదటి పత్రిక 3వ అధ్యాయం 8వ వచనములో ఇలాగు రాయబడి ఉన్నది. 1 యోహాను 3వ అధ్యాయం 8వ వచనం అపవాది మొదట నుండి పాపము చేయుచున్నాడు గనుక పాపము చేయు ప్రతివాడు అపవాది సంబంధి అపవాది క్రియలు లయపరచుటకే దేవుని కుమారుడు ప్రత్యక్షమాయెను. 1 యోహాను 3వ అధ్యాయం 8వ వచనం ఇప్పుడు చెల్లిరుది పాపం చేయగరాన్ పిశాసనాలే ఉండాయిరుకరాన్ ఏనినిల్ పిశాసను ఆది మొదల్ పాపం చేయగరాన్ పిశాసనోడియ క్రియగలే అలుకుంబడికే దేవునుడి కుమారుని వెలిపట్టార్. యేసుక్రీస్తు వారు పాపం నుండి విడిపించడం మాత్రమే కాదు యేసుక్రీస్తు పాపతులందు విడుదల దగ్గర మాత్రమల్ల ఆయన దయ్యముల చేత పీడించబడిన వారిని కూడా విడిపించడానికి ఈ లోకానికి వచ్చారు. వారి పిశాచులను అగపట్ట యావరు విడుదలయాక వల్లవరా ఇక్కడ అపవాది క్రియలు లయపరచడానికి యేసు ప్రభు ఈ లోకానికి వచ్చారు. పిశాచుని క్రియలే అలికే యేసు ఇంత భూమికి వందారు. ఈ లోకంలో ఏ మనిషిడు కూడా అపవాది నుంచి విడుదల చేయలేడు. ఇంత ఉలగత్తుల ఎంత మనిదినాలు పిశాచుల నుండి విడుదలయాక ముడియా ఏ పుణ్య కార్యాలు అపవాది నుంచి విడుదల చేయలేవు. ఎంత పుణ్య కార్యాలు పాపத்திலிருந்து பிசாசின் கிரியிலிருந்து விடுதலையாக்க முடியாது. துராத்மలు மனுஷல జీవితాలు పాడు చేస్తున్నాయి. பிசாசின் கிரியைகள் மனிதனுடைய வாழ்க்கையை அழித்து கொண்டிருக்கிறது. யவனஸ்தல జీవితాలు పాడు చేస్తున్నాయి துராத்மలు. अनेक வாலிபருடைய வாழ்க்கையை பிசாசு அழித்து கொண்டிருக்கிறது. யவனஸ்தல துராத்மల చేత పీడించబడుతున్నారు. வாலிபெல்லாம் பிசாசால் சோதிக்கப்பட்டிருக்கிறார்கள். யவனஸ்தல జీవితాలు பாడైపోతున్నాయి. வாலிபருடைய வாழ்க்கையெல்லாம் நாசமாய் போய் கொண்டிருக்கிறது. யவனஸ்தல జీవితాలు பதனமாய் போతున్నాయి. வாலிபருடைய வாழ்க்கையெல்லாம் நாசமாய் போய் கொண்டிருக்கிறது. இச்ச நாசனానికి వెళ్లి పోతున్నారు. வாலிபருகள் பரலோ நரகத்துக்கு போய் கொண்டிருக்கிறார்கள். நிமிஷம் కొన్ని వేల మంది లోకాన్ని దాటి వెళ్లిపోతున్నారు. ఒక నుడిలో ఒక నిమిషతలే ఎత్తునియో ఆయిర కనకన మనిదిగర్ ఈ భూమి విట్టు పోగరారు. ఇలాంటి భయంకరమైన పరిస్థితిలో మనుషుల జీవితాలను రక్షించడానికి యేసు ప్రభు లోకానికి ప్రత్యక్షమయ్యారు. పేరుపట్ట భయంకరమైన సూళ్ళ నిమిత్తం యేసుక్రీస్తు భూమిలో మనిదిని రక్షిక వెలిపట్టారు. యేసుక్రీస్తు వారు ప్రత్యక్షం కావడంలో రెండో ఉద్దేశం యేసుక్రీస్తు ఈ భూమిలో వెలిపడ ఇరణం నొక్కం అపవాది క్రియలు లయపరచడానికి యేసు ప్రత్యక్షమయ్యారు. పిశాసిన క్రియలే అలుకుమడి ఆ భూమిలో వెళ్లిపట్టారు. సంవత్సరాల తరబడి దయ్యములతో పీడించబడుతున్న వారు విడిపించడానికి యేసయ్య వచ్చారు. పిశాసన శోధికపట్ట యావరి వారు విడుదలయాక ఆ భూమిలో వందారు. అపవాది క్రియలు లయపరిచే శక్తి మరొక శక్తి లేదు. పిశాసిన క్రియలిరుందు విడుదలయాక ఎంత ఒరు శక్తియం ఆ భూమిలో ఇల్ల. యేసుక్రీస్తు రక్తం ఒక్కటే శక్తి కలిగినది. యేసుక్రీస్తు రక్తం మాత్రమే పిశాసిన క్రియలిరుందు విడుదలయాక ముడి. యేసు నామమే శక్తి కలిగినది. యేసుడి నామమే వల్లమయుల్ల నామమా ఇరుకరు. యేసు వాక్యమే శక్తి కలిగినది. అవరుడి వసనమే సత్యముల్ల వసనమా ఇరుకరు. యేసుక్రీస్తు ద్వారానే మనము పాపము నుంచి విడుదల పొందగలిగినట్లుగా యేసుక్రీస్తు మూలమై నాం పాపத்திலிருந்து విడుదలయాక ముడియం.
అపవాది క్రియల ద్వారా మనం విడుదల పొందడానికి వీలు కలుగును. అది మాత్రమేల్ల పిశాచన క్రియలందు యేసు రక్తం మూలమున అపవాది క్రియలు లయపరచడానికి యేసు ప్రభు లోకానికి వచ్చాడు. పిశాచన క్రియలు అలుకుమడియా యేసు భూమికి వందా. కాబట్టి మనమందరం కూడా పాపం నుంచి విడుదల పొంది ఆగయ నమెల్లోరం పావత్రులందు విడుదలయాగి అపవాది క్రియల నుంచి విడుదల పొంది పిశాచన క్రియలందు విడుదలయాగి దురాత్మ శక్తుల నుండి విడుదల పొంది ఎల్లా వాన్మండల ఆవిలు పొల్లాదాలను విడుదలయాగి ప్రభునందు విశ్వాసం నుంచి యేసుక్రీస్తు మీద విశ్వాసం వైతు మారు మనసు పొంది మారు మనసు పొంది బాప్తిసం పొంది బాప్టిజం ఎడుతు పరిశుద్ధాత్మ అభిషేకం పొందుకొని పరిశుద్ధ ఆవినల అభిషేకం పెట్టు సంఘములో సభ్యులుగా చేర్చబడి మనమెల్లారు సభలో చేర్చబట్టు క్రీస్తులో అవయవములుగా చేర్చబడి నాం క్రీస్తుకుల్లే ఉండరాకబట్టు క్రీస్తునందు నీతిమంతులముగా క్రీస్తు నిమిత్తం నాం నీతిమంతులముగా వాళ్ళు యథార్థవంతులముగా నాం యథార్థమై వాళ్ళు సత్యవంతులముగా సత్యతోడు వాళ్ళు పరిశుద్ధులముగా పరిశుద్ధమై వాళ్ళు ప్రభు సముఖములో మనం జీవించవలసినది ఆండ్రుడియ సన్నిధిలో వాళ్ళ వేండుమా ఇరుకిరదు నమ్మి బాప్తిసం పొందిన వాడు రక్షించబడును బాప్తిసం మెడుకురు రక్షించబడు వారికి వేసనం చెల్లిగిరదు నమ్మని వానికి శిక్ష విధించబడును రాయబడి ఉన్నది అది నమ్మాదవరులకు మరణం నేరడం అంటే చెల్లిగిరదు కాబట్టి ప్రతి మనిషికి శుభవార్త ఆగయాల్ ఒవ్వొరు మనిషినకు విశేషమైన ఒక శుభవార్త యేసు ద్వారానే పాపం నుంచి విడుదల యేసుక్రీస్తు రక్తం మూలమున మనిషినకు విడుదలై యేసు ద్వారానే దురాత్మల నుంచి విడుదల యేసుక్రీస్తు మూలమై పిశాచుల నుండి విడుదలయా కొడుకుడు ఇలాగ రక్షణ పొంది మనము దేవుని సన్నిధిలో పరిశుద్ధులముగా జీవించవలెను ఇపేర్పట్ట రక్షిపడ మనం పెట్టుకొండు ఆనడు సభయ చేర్చబడ వెండుం పరిశుద్ధులముగా జీవించు వారి కొరకు నా పరిశుద్ధమై వాళ్ళుములుది యేసుక్రీస్తు మరలా ప్రత్యక్షం కాబోతున్నారు పరిశుద్ధమై వాళ్ళువరులకాగా యేసుక్రీస్తు శీఘ్రమైన భూమికి వరపోయి యేసుక్రీస్తు వారు ప్రత్యక్షం కావడమే యేసుక్రీస్తు భూమిలో వెలిపడబోవు రెండవ రాకడ అని చెప్పబడుతుంది రెండవ వరుగు ఎందు చెల్లిగిరదు యేసు మరలా వచ్చుట రెండవ రాకడ యేసు తిరుముంద భూమికి వరువదే రెండవ వరుగుయా ఇరుకిరదు ఆయన ప్రత్యక్షం కాబోతున్నారు అవర్ శీఘ్రమైన భూమికి వరపోగిరారు పరలోకము నుండి ప్రభు దిగివచ్చును అవర్ పరలోకతులందు భూమిని రంగి వరపోగిరారు ఆయన మధ్యాకాశమును వస్తారు అవర్ మధ్య ఆకాశరత్రందు భూమిలో వెలి దేవుని వాక్యమిలా తెలియజేస్తున్నది వేద వసనం ఎప్పుడయా చెల్లిగిరదు ఆర్భాటముతోను అవర్ ఆర్భాటతోడు ప్రధాన దూత శబ్దముతోను ప్రధాన దూతుల సత్తతోడు దేవుని బోరతోను దేవునుడి ప్రయాగం సత్తతోడు పరలోకము నుండి ప్రభు దిగివచ్చును పరలోకతులందు యేసుక్రీస్తు వెలిపడబోతు క్రీస్తునందు మృతులైన వారు మొదట లేచెదరు క్రీస్తుల మరిత్రులు మొదలావది ఎలుమువారుగల్ సజీవులమైన నిలిచి ఉండు మనము విరోడుకు నామం వారితో కూడా ఏకమై అవరోడు చేరుంది ప్రభువును ఎదుర్కొనుటకు యేసు ఎదురునోక్కి ఆకాశ మండలమునకు మేఘముల మీద కొనిపోబడుదము ఆకాశ మండలమును ఎడుతుకొల్లపడువో ఇదే క్రీస్తు రెండవ రాకడ ఇదాని క్రీస్తుని రెండవ మరుగయా ఇరుకరు కాబట్టి ప్రతి ఒక్కరు కూడా గమనించి ఆగయాల్ ఒవ్వొరు గమనియంగల్ పరిశుద్ధముగా జీవించవలసిన వారమై ఉన్నాం పరిశుద్ధమై వాళ్ళ విండిదానం ఇరుకరు పరిశుద్ధుల కొరకు యేసు రాబోతున్నారు పరిశుద్ధులను కాగవే తాను యేసు ఒకప్పుడు పాపుల కొరకు వచ్చారు ఇదర్కు మున్నాడి పావిగల కాక వయసు ఉందారు ఇప్పుడైతే పరిశుద్ధుల కొరకు ప్రభు రాబోతున్నారు ఇప్పుడు పరిశుద్ధులను ప్రతి ఒక్కరు పరిశుద్ధంగా జీవించాలి ప్రభు కొరకై నిలబడాలి ప్రభు కొరకై జీవించాలి ప్రభు రాకడ కొరకు ఎదురు చూడాలి మనమందరం కూడా ప్రభువును ఎదుర్కోవడానికి సిద్ధపడాలి సిద్ధపడడానికి దేవుడి అవకాశం మనకి ఇచ్చారు ఈ లాక్డౌన్ పరిస్థితులన్నీ వ్యాపారాలకు లాక్డౌన్ ఇంద వ్యాపారం ఉద్యోగాలకు లాక్డౌన్ నమ్ముడి వ్యాలికి లాక్డౌన్ ప్రతి విధమైన ప్రయాణాలకు లాక్డౌన్ ఇది నమ్ముడి అంట్రాడ వాళ్ళకి లాక్డౌన్ ఇరుకరు ప్రతి విధమైన మనుషులకు లాక్డౌన్ ఇది ఎల్లా విధమైన వాళ్ళకి లాక్డౌన్ ఇరుకరు ప్రతి ఒక్కరూ స్వచ్ఛంద నిర్బంధనలో ఉండాలని ప్రభుత్వం విధించారు ఎల్లరూ వీటుకులే ఇరుక వేండు ఎంటూ అరసాంగం చెల్లబట్టింది మన రాష్ట్ర ప్రభుత్వం కేంద్ర ప్రభుత్వం లాక్డౌన్ విధించారు మధ్య అరసాంగమో మానిల అరసాంగమో నాకు లాక్డౌన్ కొడుతురుక ఎందుకొరకనగా మీరు క్షేమంగా ఉండాలి మనం క్షేమంగా ఉండాలి ఎదుకంటే నమ్ముడి కుటుంబం నాము మనం సేఫ్టీగా ఇరుక వేండుం ఎందు చెల్లి మనమందరం క్షేమంగా ఉండడానికి ఈ లాక్డౌన్ పరిస్థితిలో మనమెల్లారం పాదుగాక ఇరుక వేండుం ఎందు చెల్లి ఈ లాక్డౌన్ కొడుకబడ్డిరుకరు దేవునికి స్తోత్రాలు చెల్లించుదాం ఆండవరుకు నంది సెలుతుగరేన్ మన నోటికి లాక్డౌన్ లేదు நம்மளுடைய வாய்க்கு லாக்டவுன் கிடையாது மன கள்ளுக்கு லாக்டவுன் இல்லை கண்களுக்கு லாக்டவுன் கிடையாது மன வினிக்கிடுக்கு லாக்டவுன் இல்லை நம்மளுடைய காதுகளுக்கு லாக்டவுன் கிடையாது மன பிரார்த்தனைக்கு லாக்டவுன் இல்லை நம்மளுடைய ஜெகத்துக்கு லாக்டவுனே கிடையாது பைபிள் చదవడానికి லாக்டவுன் இல்லை நம்மளுடைய வேத வாசிப்பதற்கு லாக்டவுன் கிடையாது பிரார்த்தனை செய்யడానికి லாக்டவுன் இல்லை நம்மளுடைய ஜெபத்துக்கு லாக்டவுனே கிடையாது வியக்திகதங்க எதுகடానికి லாக்டவுன் பரிசுத்த தேவன் அனுகூல பரிச்சார் நம்மளுடைய அன்றாட வாழ்க்கையில வளர ஆவிக்குரிய வாழ்க்கையில வளர இயேசு கிறிஸ்து வாய்ப்பு கொடுத்திருக்கிறார் சார்வாத்திரிக சங்கமலோ நம்ம அன்றாட வாழ்க்கையிலும் சரி வியக்திகத பிரார்த்தனை சன்னகிள்ளி போயின் நம்மளுடைய சபையிலும் சரி நம்மளுடைய பரிசுத்தத்தை நமக்கு இழந்து சார்வாத்திரிக சங்கமல குடும்ப பிரார்த்தனை சன்னகிளி போயின் குடும்பத்திலே அன்றாட வாழ்க்கை ஜபங்கள் மறைத்து போயிருக்கிறது சங்கபரமானவற்றி பிஸி எக்குவைப்பேன்
நம்மளுடைய வாழ்க்கையில எப்பவும் பிஸியா இருந்து கொண்டிருக்கிறோம் சேவலோ பிஸி எக்குவைப்பேன் நம்மளுடைய ஊழியத்திலும் பிஸியா இருக்கிறோம் சேவலோ ஏ விதமானட்டுவంటి விராமமும் లేకుండా சேவலோ நிமக்கனமாய் இருந்துனார் சேவக்குளோ நம்ம ஊழிய ஊழியின் சொல்லி நம்ம ஜெபம் வாழ்க்கை இல்லாமல் போயிட்டு இருக்குது விசுவாசிகள் அந்த ராயா பண்ணலோ நிமக்கனமாய் இருந்துனார் விசுவாசிகள் எல்லாம் ஸ்பீடா ஓடிக் கொண்டிருக்கிறார்கள் இல்லாண்ட பரிசுத்தலோ தேவனுதோ మనకు సంబంధం తగ్గిపోతుంది இப்படிப்பட்ட சூழ்நிலையில நமக்கும் ஆண்டவருக்கு இருக்கிற ஜெப வாழ்க்கை அது விரிசல் உண்டாக்குகிறது அందుకొరకే ప్రపంచవ్యాప్తంగా దేవుడు లాక్ డౌన్ విధించారు ఆగేతన్ உலகத்தின் மூலமாக లాక్ డౌన్ கொண்டு வந்திருக்கிறார் వ్యక్తిగతంగా దేవునిసల ఎదగడానికి అవకాశం ఇచ్చారు అవుడ ఆవిక్రియ వాల్కలే వలర ఆండ్రుని లాక్ డౌన్ దేవుని వాక్యములా తెలియజేస్తున్నది దేవుని వచనం ఇవాలి చెల్లిగరదు మత్తయి సువార్త 6వ అధ్యాయం 6వ వచనములో మత్తయి 6 6 చెల్లిగరదు నీవు నీ గదిలోనికి వెళ్లి మీరు మీ వీటుకుల్లే పోయి తలుపు వేసుకొని కదవై పూటికొండి రహస్యమందు చూచుని తండ్రికి రహస్యమై ఆండ్రు సమూహతలే ప్రార్థన చేయము మీరు జపం మన్నుంగ రహస్యమందు చూచుని తండ్రినికి ప్రతిఫలం ఇచ్చును అని రాయబడింది ఆండవునకాగ వెలిపడువార్ దేవుడు అనుగ్రహించిన మహా కృప ఆండవుడు కొడుత ఇంద కృపై అందుకే మనం ఎదగాలి దేవుని సన్నిధిలో ఆగల్ తా నమ ఆవికుర్య వ్యక్తిగతంగా అభివృద్ధి చెందాలి మనలుడి ఆవికుర్య వాల్కలే వలర వేండు కుటుంబ ప్రార్థనలు అభివృద్ధి చెందాలి కుటుంబతిలే జపం నడుకును దేవునికి మనం దగ్గరవాలి ఆండవుడి కిటమ కిట్టి చేరవేండు దేవుని సన్నిధిలో శక్తి పొందుకోవాలి ఆండవు సమూహతిలే బలని పెట్టుకోవాలి ఆత్మీయ రోషంతో కలిగి జీవించాలి పరిశుద్ధతిలే బలని పెట్టువాలి ఆత్మీయ పౌరుషంతో కలిగి జీవించాలి ఆత్మీయ వైరాగ్యమే వాళవేండు దేవుని శక్తిని పొందుకోవాలి ఆండవుడి బలని పెట్టుకొల్లవేండు అగ్ని అభిషేకం పొందాలి అగ్ని అభిషేకం పెట్టుకొల్లవేండు అభిషేకం పొందాలి పరిశుద్ధ ఆత్మ అభిషేకం పెట్టుకోవాలి వాక్య అభిషేకం పొందాలి వసనం అభిషేకం పెట్టుకోవాలి జ్ఞాన అభిషేకం పొందాలి జ్ఞాన అభిషేకం పెట్టుకోవాలి క్రీస్తు రాకడ కొరకు ఎదురు చూడాలి ఆండ్రుడి ఒరిగి ఎదురు నోకి యేసు త్వరగా రాబోతున్నాడు యేసు శీఘ్రమే వరపోగిరా అదే చదువుకున్న వాక్య భాగం అదే పడితన వసనతిని బడి మనము పేతురు మొదటి పత్రిక 5వ అధ్యాయం 4వ వచనంలో చదువుకున్నాం ఒండ్రు పేతురు 5వ అధ్యాయం 4వ వచనం పడితే పోల ప్రధాన కాపరి ప్రత్యక్షమైనప్పుడు ఆరు ప్రధాన మేపురాయి వలపోగిరార్ మీరు వాడబారిన మహిమ కిరీటం పొందుదురు మీరు జీవ కిరీటంతో పెట్టుకొల్వినట్టు వసనం చెబుతుంది యేసు ప్రభు మన కిరీటాలు తీసుకుని రాబోతున్నాడు యేసుక్రీస్తు నమకాగ కిరీటం తీసుకొని వరపోగిరార్ మనకు ప్రతిఫలం తీసుకుని రాబోతున్నాడు అవర్కాగ నమ వాల్ బహుమానాలు తీసుకుని రాబోతున్నాడు అవర్కాగ బలనే కొడుకపోగిరార్ మన కొరకు సిద్ధపరిచిన జీతం తీసుకుని రాబోతున్నాడు నాం అవర్కాగ చేసిన వేళకాగ అవ నమకాగ సమృద్ధి కొడుక వరపోగిరార్ యేసుక్రీస్తు రెండోసారి ప్రత్యక్షం కాబోతున్నాడు యేసుక్రీస్తు రెండవ మరుగైకి శీఘ్రమై వెలిపడపోగిరార్ ఆయన ప్రత్యక్షమైనప్పుడు ఏం జరుగుతుంది అవర్ వెలిపడుములు ఎన్న నడుకుమెంట్రాల్ దేవుని వాక్యములో చూస్తున్నాం వేదవసనం చెల్లిగిరదు యోహాను మొదటి పత్రిక 3వ అధ్యాయం 2వ వచనములో యోహాను 1వ అధికారం 3వ వచనం ప్రియులారా ఇప్పుడు మనము దేవుని పిల్లలమై ఉన్నాము మనమిక ఏమవుదుమో అది ఇంకా ప్రత్యక్షపరచబడలేదు గాని ఆయన ప్రత్యక్షమైనప్పుడు ఆయన ఉన్నట్టుగానే ఆయనను చూతుము గనుక ఆయనను పోలి ఉందుమని ఎరుగుదుమని రాయబడి ఉన్నది 3వ అధ్యాయం 2వ వచనం యోహాను మొదటి పత్రిక 3వ అధ్యాయం 2వ వచనం మనం చదువుకున్నాం యోహాను 3:2 చెల్లిగినది ప్రియమానవరు ఇప్పుడు దేవునుడి పిల్లగా ఇరుకరుం ఇని ఎవ్విధమెంద్రో ఇన్నానెండు వెలిపడవిల్లై ఆగిలం అవర్ వెలిపడంబోదు అవర్ ఇరుకరవనమగవే నామ అవరి దర్శించుకునాలే అవరికి ఒప్పా ఇరుకుం అని అరిందిరుకరుం దేవునికి స్తోత్రం కలుగును గాక ఆండవరుకు స్తోత్రం ఉండవగాక అందరం దేవునికి స్తోత్రం చెల్లించుదాం ఎల్లం దేవునికి నంది చెల్లుతువు యేసుక్రీస్తు ఆ రెండోసారి ప్రత్యక్షం కాబోతున్నాడు ఆండవరుగ ఇరండం వరగిలే ప్రతిష్టమగా పోగిరా అదే రెండవ రాకడం తెలియజేయబడుతున్నది అది దాని ఇరండం వరగి ఎందు వేదనం చెల్లిగిరదు యేసు ప్రత్యక్షం కాబోతున్నాడు యేసుక్రీస్తు శీఘ్రమై భూమిలో వరపోగిరా పరలోకము నుండి మధ్యాకాశానికి రాబోతున్నాడు ఆ పరలోకత్రుని వానతలే వెలిపడపోగిరా ఆకాశ మండలమునకు యేసు ప్రభు దిగివస్తారు ఆ వానతలందు యేసుక్రీస్తు ఇరంగువారు భూమి మీద ఉన్నటువంటి సార్వత్రిక సంఘం భూమిలో ఇక్కడ ఎల్లా తిరుచబైకులు పరిశుద్ధముగా జీవించిన పరిశుద్ధులు పరిశుద్ధమై వాళ్ళ పరిశుద్ధ వాణులు సరే దేవుని బోరవిందురు దేవునుడియ విందు ఆర్భాటముతో దేవుని బోరత శబ్దముతో ఆర్భాటతోడు పరలోకము నుండి ప్రభు దిగివచ్చినప్పుడు పరలోకత్రుని యేసుక్రీస్తు ఇరంగి వందబడు దేవుని బోర విన్న పరిశుద్ధులందరూ దేవునుడి దేవుని కాగవంత పరిశుద్ధులు ఎల్లోరూ సరి రెప్పపాటులో వారి శరీరము రూపాంతరం చెంది అవరుడి శరీరం ఎల్లా మహిమగా వెలిపడుబోలుదు మహిమ శరీరాన్ని ధరించుకొని అవరుడి శరీరం మహిమయోడు ధరిత్తు ప్రభువైన యేసు సముఖములు అందరూ ఎత్తబడుదురు అందరోడు యేసు కోరం ఎల్లం ఎడుతు పరిశుద్ధాత్మ చేతే సంఘం ఎత్తబడుతుంది పరిశుద్ధమాయే అవరుడి సభ ఎల్తిరుచో ఎడుతు అప్పుడు మనమందరం యేసు వైపు చూచెదము అప్పుడు మనం ఎల్లోరు వానతి నోకి యేసు వైపు పార్పో ఆయనను చూచిన వారందరూ అవరి పార్పం ఎల్లోరు సరి ఆయన వలె మహిమ శరీరంతో ఉందురు అవరి పోల మగిమీన్ శరీరమై మాట ఊరత్వని విన్న వారందరూ అవరి పార్త ఊవురు సరి రూపాంతరం చెందుదురు నమ్మెల్లోరు మరురూపం రూపాంతరం చెందిన వారందరూ మరురూపం ఆకపట్ట ఎల్లోరు ఆయన వైపు చూచెదరు అవరి
అవరే పార్తు ఆయన వైపు చూచిన వారందరూ ఆయన వలె మహిమ శరీరంద ధరించుకొని అవరే పోల మగిమిన శరీరం ఆయన వలె ఉందురని రాయబడింది అవరే పోల ఇరుపోమెండు వసన మనమందరం ఆయన వలె ఉండబోతున్నాం నామెల్లరం అవరే పోల ఇరుపోమెండు వసన అందుకొరకు మనం చేయవలసిన ప్రాముఖ్యమైన విషయం అదర్కాగ నాం చేయ వేండి మొదలాది కార్యం ఏమన్నంటారు యోహాను మొదటి పత్రిక 3:3 లో మనం చూస్తున్నాం యోహాను మొదటి పత్రిక 3వ అధ్యాయము 3వ వచనం ఆయన అంత ఈ నిరీక్షణ పెట్టుకున్న ప్రతివాడును ఆయన పవిత్రుడైనట్టుగా తన్ను పవిత్రునిగా కాపాడుకొనును అవర్ మేల్ ఇప్పటిపట్ట నమ్మిక వైతిరుకరునేమో అవర్ శుద్ధములవరారుకృదు పోల తన్నయం శుద్ధీకరిత్తు కొల్లుగరాన్ దేవునికి స్తోత్రం చెల్లించుదాం ఆండ్రుకు నంది సెలుతువం అందరం దేవుని స్తోత్రాలు చెబుదాం ఎల్లరికి ఆండ్రు నంది సెలుతువం యేసు మన కొరకు రాబోతున్నారు యేసుక్రీస్తు నమకాగ వరపోగిరా పరిశుద్ధులందరూ ఎత్తబడబోతున్నారు పరిశుద్ధులందరూ మెడుతు కొల్లపడపోగిరారు యేసు రాకడ కొరకు మనం సిద్ధపడాలి ఆండ్రుడి ఒరుగైకి నం ఆయత్తపడ వేండు యేసు రాకడలో ఎత్తబడాలి ఆండ్రుడి ఒరుగైకి ఎల్లరూ మెడుతు కొల్లపడ అందు కొరకు మనం అందరము యేసు రాకడ కొరకు నిరీక్షణ కలిగి జీవించాలి ఆగయాల నం ఆండ్రుడి ఒరుగై ఎదునోకి పాత్రిక కొల్ల యేసు పవిత్రుడై ఉన్నట్టుగా మనము కూడా పవిత్రులం జీవించాలి యేసుక్రీస్తు పరిశుద్ధవరాయిరుకుదు పోల నామం పరిశుద్ధగా వాళవేండు అప్పుడే మనం యేసు రాకను ఎదుర్కోవడానికి వీలవుతుంది అప్పుడుదాం మనం యేసును ఒరుగులు ఎడుతుకొల్లపడువో యేసు రాకడలో మనం ఎత్త మనం అందరం ఎత్తబడడానికి వీలవుతుంది యేసుక్రీస్తు ఒరుగులు మనం ఎల్లం ఎడుతుకొల్లవరు అందుకే నిరీక్ష యేసు రాకడ కొరకు నిరీక్షణ మనకు అవసరం అదగాల్తాం యేసుని ఎదు ఒరుగై మనం ఎదు నోకి ఇరుకవేండు యేసు పవిత్రుడైనట్టుగా మనము కూడా పవిత్రులముగా జీవించడం అవసరం యేసుక్రీస్తు పరిశుద్ధరాయిరుకుదు పోల నామం పరిశుద్ధగా వాళవేండు యేసు రాకడ కొరకు దేవుడు మనందరిని సిద్ధపరచును గాక యేసునుడి ఒరుగైకి మనమెల్లరం ఆయత్తపడుతూ వేణుమెండి యేసు త్వరగా రాబోతున్నాడు యేసుక్రీస్తు శీఘ్రమై వరపోగిరారు ఒక రోజు రాత్రి కాలములో రుణాల్ ఇరు నేరతిలియం ఆకాశములో నలుదిక్కుల నాలుగు భాషలలో అక్షరాలు కనబడుతున్నాయి వానత్తుల నాలుగు భాషయానక భాష లాంగ్వేజ్ మనం పార్కురోం ఒక భాష నాకు అర్థమవుతుంది ఊరు మొలి ఎనకు పురిందది అక్కడి లాగు రాయబడి ఉన్నది అంగ ఇవారా ఎలుదపట్టిరుకరదు ఇదిగో నేను త్వరగా వచ్చుచున్నా ఇదో నాన్ శీఘ్రమై వరపోగిరేన్ ఆకాశములో అక్షరాలు కనబడుతున్నాయి వానత్తులే అంద మొలిడం పార్కిరే యేసు త్వరగా రాబోతున్నా యేసు శీఘ్రమై వరపోగిరా మనమందరం సిద్ధపడాలి మనమెల్లరం ఆయత్తపడ వేండుం ప్రార్థించుదాం కళ్ళు మూసుకొని మనమెల్లరం కన్నులే మూడి జపికలాం ప్రార్థన జపికలాం హల్లెలూయా హల్లెలూయా స్తోత్రం స్తోత్రం ప్రార్థించుదాం ప్రతి ఒక్కరు కూడా ప్రభునందు నా ప్రియమైన సహోదరి సహోదరులారా ప్రభునందు ప్రతి ఒక్కరు కూడా ప్రభు సన్నిధిలో ప్రార్థించుదాం ప్రభు రాకడ కొరకు నిరీక్షణ కలిగి ఉండడానికి సహాయం చేయమని ప్రభుని అడుగుదాం యేసుక్రీస్తు ఒరుగైకాగా నమ ఆయత్తమై ఇరుపోమెండు ఆండుడితల కేపోం ప్రభు వలె పరిశుద్ధంగా జీవించడానికి సహాయం చేయమని ప్రభుని అడుగుదాం ఆండుడి పోల పరిశుద్ధమై వాళ్ళ నామం పరిశుద్ధమై ఇరుక ఆండుడితల ఉదవి కేక ప్రభువాన ఆలోచనల తలంపులు ఊహలు ఉద్దేశాలు పవిత్రపరచము ఆండవరే ఎన్నుడి సిందిగలు ఎల్లా ఎన్నుడి ఆలోచనలు ఎల్లా పరిశుద్ధపడుతుంది ఆండవరే నా క్రియలు కార్యాలు నడవడి ప్రవర్తన పరిశుద్ధపరచము ఎన్నుడి సైగలు ఎల్లా పరిశుద్ధపడుతుంది తండ్రి క్రీస్తు రాకడకు నన్ను సిద్ధపరచము ఆండవరే ఉమ్మడి ఒరిగి కాగా ఎన్ని ఆయత్తపడుతుంది క్రీస్తు రాకను ఎదుర్కొని గొప్ప భాగ్యమాగు దాయచేయము క్రీస్తుని వెరువై ఎదు నోకి ఎన్నుకు ఆయత్తపడుతుంది తమిళ ప్రాంత ప్రజలందరికీ రాకడలో ఎత్తబడడానికి సహాయం చేయండి ఎన్నుడి తమిళ మక్కలు ఎల్లా ఒరిగికి ఎడుతు కొల్లపడుతూ ఆయుధపడుతుంది దేశంలో ఉన్న పరిశుద్ధులందరికి సహాయం చేయండి ఉలగత్తిరికర ఎల్లా పరిశుద్ధ ఉన్న ఎడుతుకొల్ల రక్షణ పొందవలసిన వారు రక్షణ పొందడానికి సహాయం చేయండి ఇన్ను రక్షించబడాల రక్షించబడ ఉదివి చేయింగ రక్షణ పొందిన వారు క్రీస్తునంద నిరీక్షణ కలిగి ఉండకు సహాయం చేయండి రక్షించబడ్డ ఒవ్వొరుకులు నమ్మిక ఊట్రపడమా జపికిరే రక్షణ పొందిన వారు పరిశుద్ధంగా జీవించడానికి సహాయం చేయండి రక్షించబడ్డ ఒవ్వొరు పరిశుద్ధమై వాళ్ళ ఉదివి చేయింగ ప్రభువా యేసు క్రీస్తు నామములో ప్రార్థన చేయుచున్నాం తండ్రి ఆండవరే యేసు నామతో చెప్పి నల్ల పితావి తండ్రి అయిన దేవుని ప్రేమ కుమారుడైన క్రీస్తు కృప పరిశుద్ధాత్మ దేవుని దివ్య సన్నిధి సమాధానం సర్వలోకములు సర్వ పరిశుద్ధులకు మనందరికీ తోడైండు నడిపించి క్రీస్తు రాకడకు సిద్ధపరచును గాక ఆమేన్ ఆమేన్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా అందరికీ వందనాలు ఎల్లోరుకు నన్ను ప్రభు మిమ్మల్ని దీవించును గాక ఆండురుంగలు ఆశీర్వదిపారాగా